只有鐳啊，你腦屎當當鐳啊，曉，上天會分你法度，分到災你啊，等你个苦啊。你兜欠少一部分啊，都毋甘願人。分你兜儕做了啊，你啊，𠊎做𠊎家个經驗啊，你下，𠊎兜會輸你？啊，毋會輸啦。係無啦？𠊎愛醫人，𠊎一樣一樣。你看𠊎醫人啊，𠊎 pribadi 啊，人打電來啊，𠊎一樣一樣个佢醫啊。家姐啊，姐samsung知啊，下背啊，欸，講你曉醫人來講欸，嘿，你阿媽醫人家講，會講人餓咩？你出來啊，啊，你知都無餓咩咧？你聽嘴啊，連醫人。出來，啊，你毋愛餓咩？啊，你毋愛聽你出來。人家講，會講人餓咩啦？啊，總看你毋試看啊呀。咋？𠊎大兵分𠊎打出來，都袂無多人會搏啊，無騙你，係嘛？今日到點無9點，該1點鐘行个食麵啊，搞得个。食糜哈咯。自家這片呢，memang jarak jauh，有恁樣个，有恁樣个cara呀。𠊎師傅都還係啦，講你會曉佢講。Online ceramah佢講，佢係啦咯，tapi佢相信有，tapi佢係啦。哎，講這事故頭目有恁樣出个。𠊎講師傅，你還無人放了，自家對時代啊。你啊，人家做生理錢下都online咯，𠊎講啊。出到賣衫賣洗面啊，你人愛去一店啊。係啊，kalau你無聽這zaman這師傅這，𠊎講這，jadi這你nggak dapat kerja啊。講這擺哈，我出來啊。啊，無喊你來看，出來。OK，啊，你莫講這擺。𠊎師傅想來想去，想來想去，哦，係有影个，佢講。𠊎講往擺你徛麼个，往擺你徛Nokia 16，Nokia 21，𠊎講你也到買你會徛Android啊，師傅。你照往擺來行个愛無？哦，你曉得講你下𠊎全部，講𠊎你下全部都佢講聽，做一條衫褲啊，人人个記性分𠊎看，做一多大，係毋係識佢講啊？哦，師傅，往擺个人啊，就來做衫褲，你也無先分佢量啊，你下佢係ukuran講你聽啊，你可能看到佢衫褲啊，你也langsung曉車出分佢，𠊎講啊。啊，到尾往擺愛去到人店个量衫褲啊，你也到尾會毋識啦。佢想啊想，哦，係啊，你還世界變啊咯，啊，故所以想啊，世界變啊，你都麼个變出了師傅个。人防關係，時代關係啊，毋像往以前个，對𠊎講。Kalau你毋愛聽了，udah tinggalkan zaman啊，發你啊，你都知嘴啊，搞嘴硬啊了。聽認真，莫看衰人，莫anggap个無个。像𠊎講來講去，這會發啊。喂，你都還恁生分啊？Nggak bisa ikutkan zaman啊，恁硬，恁老死啊。搞壞自家tradisi，對佢講，這豬腦我誒。若tradisi做若tradisi，𠊎tradisi做𠊎tradisi。若若个路，𠊎𠊎个路，asal𠊎無去該大廟个講該香爐粄个，特別都無好吧？無有恁癲子个。像恁多人个腦屎，人真係个下工啊啦，毋係我个雞嫲腦个啲都會衝到，這無變嘛。𠊎敢講，𠊎話，係吧？莫看人那邊，欸，愛上live，愛上live，上來到沒？有台無？𠊎都無放台啊。係啊，莫講一下live都愛上人个live。像𠊎毋愛上人个live，現在𠊎上啊，該毋知小禮人啊。𠊎毋愛上人live，你始終啊，不愛不來，佢就bagikan。啊，𠊎毋愛上人live，上个都無用。上个講啊，不愛上个相吵。趁有人啊，𠊎無傳來。啊，𠊎無睡飽个個樣啊。曉得做事，毋係無出息啵。𠊎做事毋係講無出息啊。啊，該電子股，這哪會破佢話佢走來看咯啦。該蘿蔔精啊，下巴搭馬尿个啊，我電子人啊，無人來看。但佢个細話，非常个細。但佢个細像差不多樣老空啊，佢在上，上个高麗啊，樣樣个外面外面像个上人个粒，𠊎粒有講事又分人上。你就愛上人个粒，下背單儕打出來粒个。來，來，你把都該長个嘛，分人聽上，恁呢。阿賢黃，哎呀。你看𠊎今晡日𠊎有麼个事來做？頭家婆尋个事，尋到𠊎麼个事，師傅你di mana了？𠊎在馬來西亞，𠊎在Timbelan裡向啊。Kerja 5 bulan ganti 5 bos。你乜知哦，你乜樣講喂？Cari aja，啊，看𠊎在aja了，不變啊。啊，做𠊎一問，那boss佢講話。歡喜姐姐應該笑咩？你可以笑歡喜姐姐，你上來。來，來，上來，上來，𠊎姐姐𠊎合好个，佢biasa𠊎上，𠊎可以識佢上啊。啊，上來姐姐講自己不來，沒做麼个。啊，是的，𠊎分佢上啦，該樣鬼神鬼相，𠊎毋知啊。上來，上來。上來。𠊎姐姐也毋敢上啊，𠊎請佢上啊，佢毋上啊，你看。啊。Apalagi你兜人啊，無規無矩，講愛上，𠊎都毋信你們啥嘴。𠊎做5隻月半毋拿頭家。𠊎做事阿妹過大工錢，𠊎都走去阿妹个，你聽真真。𠊎這托大無托細啊！𠊎最有上个，𠊎無下。啊？啊，你聽真真，𠊎這最有上啊，無下。𠊎最有這𠊎緊做緊上緊睡緊好緊歇緊強啊！這𠊎無講我緊歇緊夜緊做緊夜。𠊎最有𠊎緊做緊上，工錢緊做緊大啊！𠊎脫手從你啊，你講嘴話啊！做5日天5日頭家，𠊎會天一隻月天100隻頭家了，5隻月會天100隻頭家了，𠊎urusan啊，豬狗，聽真真？你都啥還救𠊎毋到欸？Semua𠊎个IQ好啊，𠊎个腦屎啊，該毋曉做个生事𠊎還曉做啊，你曉無？Tapi𠊎這毋會食死粄頭个gaji啊，𠊎食𠊎gaji這愛𠊎加个時間來照顧佢啊。對啊，啊，像你看𠊎做一隻事啊，一隻16箍，兩隻32箍，啊，10隻66，10隻就160箍，啊，160箍啊，𠊎做10隻160箍啊，𠊎毋使半個點鐘，毋使3個點鐘，毋使4個點鐘，𠊎可能做10隻出來啊，就一到了，啊，就160箍啊。啊，𠊎做一日落去了，有上啊30零隻啊。𠊎做到9點來也不頭了，𠊎有40隻，40隻到你多人共𠊎算啊佢。脫手從你啊，該細豬个𠊎兩萬塊愛，細豬个𠊎毋愛了啊，𠊎看無了啊。啊？老師愛想啊，毋好死粄頭啊，做生事啊，阿妹大到飛阿妹啊。跟住，老師行个，啊，做你5 juta。該一日5 juta，該都無贏个啊，無講想，毋好人啊，會變強个咯。哎，阿麗姐姐，該無恁上就自家無講恁高嘿，自家sesuai自家pekerjaan。𠊎歡喜姐姐啊，也嚇到啊！講𠊎老公，𠊎也無本事做恁樣个事，講你會曉，佢講，哦，毋係，係姐姐啊，𠊎做个事。Ini baru benar kata師傅。Moralitas good啊，清楚啦。你佮人家做事辦頭80箍，今日80箍个有飯啊，話做做項啊。有影嘛，你愛去，𠊎愛轉3點，𠊎轉到洗目啊，因為𠊎家做个事了啊。啊，朝早𠊎愛8點去，𠊎一樣樣你問去8點啊，𠊎無有睡覺啊。你阿媽若都分你5點好𠊎做啊，歹掉家，掉你阿媽切到，係个又講分人家講洗碗開，你阿媽這個洗到毋會抽80箍，𠊎遽遽跳出來，𠊎笑你，莫再𠊎笑，𠊎都會被按啊，該土死。哦，𠊎想到了，滿啊，無土死啊，自家个大頭會飛去吧。轉手自家个飛飛啊啦，一行啊，桐花村切切了啦，攤下開，13大步。啊？該人家煮飯煮到樣式，把你該做身家，佢買車買屋，你還該做啊？啊？𠊎朋友啊咧，啊，你啊，人家買到咧，佢安山橋樣買幾間大屋都無多買有啊。佢做个5年講佢轉去歇路，休息路。就你媽𠊎有聽佢背買，哦，你人𠊎乜人，你曉𠊎乜曉，啊，啥𠊎會學，出手出額，講啥人，豬狗好。你媽人家，人家做大倈，去到幾十年工錢啊，該本錢過扣，1200、1300、1400、1500，去日本2600，你又樣樣做到死了，電子暗淡，但係金銀暗淡，𠊎功夫人𠊎打出來啦，太極𠊎也打了，空手𠊎也來了啊，啊，酒醉拳𠊎也捌了啊，大膽毋怕功夫還啊，電子 Ini menyakitkan perut. 啊，像你講話恁樣都準，肚飢膽大，ini menyangkut perut。哦，係哦，𠊎肚屎飢膽大哦。係啊？啊，𠊎一樣一樣啊，𠊎就說啊，𠊎像𠊎鄰居有你看啊，該師傅啊，所以話佢講啊，你做到飛機場佢講啊，練過啊，工錢都四萬頭佢講，該係恁高佢講，你聽𠊎哦，啊，你助理助生仔講，𠊎可以鬥分你講，你係做位講，3年含你啊，你做毋少佢講。欸，𠊎想，𠊎腦子就定，有人會牽帶自家。欸，你曉个，𠊎毋曉，𠊎毋相信啊。好，叫你去看𠊎來做，本來係langsung會去啊，該番人嚇到。Kenapa kau? Ini tidak bagus kerja kah? Oh, tidak bisa, aku pilih yang gede, kan, 𠊎想過大。暫時會走啊，硬硬个啊。啊？啊，故所以𠊎做事咧，𠊎無騙你，等𠊎一退步咧，𠊎就會想啊。Belum tentu𠊎退步，𠊎跌下去啊。連進學時啊，做像係做死本你啊，有个變化。係𠊎先行个，你先行呢，𠊎問你。哼，𠊎這無人曉討𠊎啊，討𠊎30天啊過咩？慢我來哦。𠊎講話毋係向个彎，老實會行啊。Kasih paham師傅，udah了。𠊎udah kasih paham了，做生事無事辦頭，𠊎講。食工煮飯，你煮100年未煮飯？啊？80箍分你啊，去个弟弟？啊？再啊，80箍？還多，𠊎會退，吂夠𠊎退啊！你也莫再有貴哦。啊，再有幾百箍个啊，自家用去到啊，欸，係。啊，恁樣又用頭啊，sesuai𠊎个力度，sesuai𠊎个pekerjaan，sesuai𠊎个腦屎。你阿媽把配有水把L火，你出來啊呀？還你咧毋甘願看个人啊，幾歲人啊，無。你把𠊎毋知你个性格啊，配後水吧，上火分自家放了火燒屋啊。佢毋係寫字哇，佢內自家毋知哇，當下你本來無个啦。欸，𠊎無搞笑欸，𠊎搞電腦咧，毋係搞緊啊，𠊎搞電腦咧，𠊎緊真啊。𠊎搞電腦毋係哦，𠊎搞電腦咧，𠊎看啊個人腦屎有本事哦，配後水吧上火，哦，把啲人咧，等人鬧人無。誰？再看下，有啊，啊，慢慢坐師傅，你係無安弄个哦。你講無食配口水把香火分自家，你話𠊎毋知啊咪？問我來kawan。Dia mau bakat lum ini, ong hiau. Dia lum dia, kamu tidak ada izin kerja. 𠊎 tidak ada izin kerja kan你會可以喊人民來捉𠊎，看捉走無啊？啊？你放麼東西？你麼東西？有火有水有人。哎呀，你麼東西？你放恁多在這肚誒，封面啊！你做麼放封面在這肚誒哈？哎，Q bagus, sifu orang hebat. 100 jenis bisa dikerjakan. Hebat. 啊，你封面，你做你封面啊，你係無落你這肚封面啊，你這肚無分你封面啊。啊，你這肚這分人家開心，分人家一隻快樂，過來分人家尋經驗。經驗尋到你个好處，經驗尋毋到你个毋好。就，𠊎還食到水个，𠊎還夾著水个。哎呀，肚屎渴咯。啊，baterai又一多滴咯。聽認真啦，啊，還夾下水食。哎喲，你啊，聽認真，佮人家做工，哎，頭家个買屋啊，就仰般你請佢做，哎，頭家咪把人歇得分你樣啊，掠頭小安強做樣，安慰啊分你哈，哎，係哦，佢講。𠊎這隻工人係恁勤啊，佢惡到你啊，佢你擺做身家分你啊，幾擺啊，tapi𠊎談橋過關，你知無？談橋過關啊！你啊，𠊎做事𠊎無啊，做麼？哈，頭家你敢，你啊，事敢不愛無啊？你啊，𠊎曉做了啊？啊？啊，tapi啊，吐招數分𠊎，你知道，剛才𠊎恩人。哈，tapi做一隻人啊，佢吐恩，佢吐招分自家，tapi該隻貨，自家恩人啊，tapi自家恩人啊，無人記得啊。𠊎都講啊，會吵到你得哇？啊，洗好了。頭先𠊎轉那個洗啊。啊，這位，會出你兩隻。我去洗碗。我去洗碗了嗎？哦。恁像你有鴨个啊？有鹹鴨啊？無啊，無搞鴨个啊。𠊎就有个。𠊎鹹水啊，都係有好多。哎呀。𠊎食𠊎炒飯啊，等10點呢，開熱水。你兜食，啊，林哥食咗多久了？ 有，有10年。 滿10年了啊？往擺你去另外去有多久啊？這？係啊。七八年了嘛，係2019年係咪？15年，我不知近近，你在坤甸去啊？頭前時，老公，吵無必咧，係講兩公婆个嘛？𠊎想愛中个真。上真了YouTube都會有看，你猜猜看佢。兩班，兩班，兩班。頭先啊，使出去買炒飯，恁遽。記得吧？比卡豬，比卡豬，𠊎上架粒粒佢還毋會上。哎喲，樣可能𠊎面佢無硬咧，佢講粉啊。無硬啊。𠊎面慢慢慢硬啊，最緊要軟軟个。係老哥，係老哥，𠊎都愛拿到老哥錢，又偷又金。喲，有老哥牌啊，你睇有人買啊？係老哥啊，細腳老哥就了啊你啊，1點到1箍，10點到10箍，30點30零箍飛走。該個過又偷，該金咧，該點人上啊。啊，𠊎買个online該騙人个，𠊎買个金手个，該索落到𠊎買，該完全無做个電腦，現在自家來對電腦，還有用个，自家腦還需要電電啊，又靠个電个咯。哎喲。電腦都無到，啊，你又無按無到个看到，出樣啊，不然就搞電腦。該看得到還手得个。 你愛喊細湯啊？ 啊，有細湯子啊，還買辣个啊？我剛買有蘿蔔湯个。啊，蘿蔔湯啊，毋會。 哦，蘿蔔湯个。 𠊎啊，你尋到阿姐阿姐阿哥阿哥啦，叫講你啊。Tapi𠊎每朝有啥看有啥聽聲咯。都阿姐阿姐啊，阿哥阿哥全部小聲小聲个。 蘿蔔多少錢啊？ 啊？蘿蔔多，𠊎分佢出錢時哦。 你打電話。 你還搞蘿蔔多無幾錢啊？啊，這個啥食蘿蔔啊？新會那錢？你無那個gas費兜走哦。拿到啊，頭家是你的嗎？啊，沒錯啊。還無養个肥料呢。你看有啥物地震運費的啊，tambah啦，該個沒食啊。啊。人呢係做手个，相信呢永久都手，最重要个人莫做手啊。麼个好做啊？手个相信無愛做。像𠊎現在來啊，你人个屋娘啊，你目珠去生壞，人敢不你咯？看你面佢都鬧死了。Apalagi你面生這落在你TikTok肚裡，還講是是毋是？知道個？ 沒啦。 啊，𠊎上個旁打，𠊎炒飯啊，吂食去，10點哦，食到。啊，頭家。全部啊，頭啊，你啊。山口洋人，坤甸人，啊？啊。自家Kalimantan人，啊，你錢多啊，tapi你知啊，妹。像𠊎高志海，你就山落來啊。啊，大妹還阿細開張自家啦，小浪浪。啊，𠊎食麵咯，多點哦。我吂到家10點，𠊎隨身講樣來，𠊎無麼話掛水啊。OK，OK。加來食。人啊，這最重要名聲愛搞將來啊。Sifu restoran tidak buka lagi ya. Bagian cuci piring. 你電視人來啊，就講啊，莫講人cuci piring。你出來啊！啊，無必要講。當10點𠊎來食，食飯啊，老師有時間啊，最無你4、5點鐘來食啊。你食你這本身會食壞啊，豬腸大啊，狗腸壞啊，人腸不愛使。這個不愛使話，你得到食話，Hello，師傅，咪啊講，喂。啊，毋係，咪啊講啊，無被上司看過个面，真久。你也無看面个人，𠊎無分佢上哦。Apa kabar，師傅，baik。Selamat malam，師傅。Oh, baguslah kalau baik ya. Yo Tengku. 你聽麼个東西？寫寫寫將來。愛站到愛睡目咯。Tapi上晝8點鐘啊，吼。睡久啲無相干。你等下來睡。8點鐘、9點鐘無事情。等下來睡，你知等下來睡啊？OK，𠊎今日無愛食麵，來啦，愛食炒飯。毋曉天天介紹𠊎食，𠊎食炒飯。阿伯無再讚佢个來一隻。拜拜。